웹스퀘어 퀵하이드입니다. 피벗의 올토탈네임 속성과 그랜드토탈네임 속성에 대해 알아보겠습니다. 이 두 속성들을 사용하면 행의 총합계와 열의 총합계를 표시할 때 해당 라벨 값들을 지정할 수 있습니다. 행합계의 라벨은 올토탈네임 속성을, 열합계의 라벨은 그랜드토탈네임 속성을 사용하십시오. 예제를 통해 확인해 보겠습니다. 피벗입니다. 행의 총합을 나타내는 라벨은 총합계로, 열의 총합을 나타내는 라벨은 배유로 표시되는 것을 확인할 수 있습니다. 디자인 탭에서 피벗을 선택합니다. 올토탈네임 속성 값을 토탈로 설정하십시오. 저장합니다. 현재 행의 총합을 나타내는 라벨은 총합계입니다. 화면을 다시 로딩합니다. 라벨 값이 총합계에서 토탈로 변경됩니다. 이번에는 올토탈네임 속성 값을 토탈에서 시티토탈로 변경해 보겠습니다. 저장 후 화면을 다시 로딩합니다. 라벨 값이 토탈에서 시티토탈로 변경됩니다. 스튜디오로 돌아와서 그랜드 토탈네임 속성을 설정해 보겠습니다. 익스펜스 토탈, 슬래시 세이빙 토탈로 설정합니다. 저장합니다. 현재는 각 열의 총합계를 나타내는 라벨 값이 value입니다. 화면을 다시 로딩합니다. value가 익스펜스 토탈, 슬래시 세이빙 토탈로 변경됩니다. 웹스퀘어 퀵가이드를 시청해 주셔서 감사합니다. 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 감사합니다.